మా చంద్రబోస్ గారి గురించి ఏమని చెప్పమంటారు? నేను చెప్పడం ఆపితే ఒక ఏవి చూపించేస్తాను. తెలుగు సినీ చరిత్రలో ఎందరో సరస్వతీ పుత్రుడు. అందులో చెరిగిపోని కలం బలం చూపించిన వారిలో చంద్రబోస్ గారు ఒకరు. పదాల అల్లికలతో స్వరాల మల్లికలు అల్లిన భాషా కోవిదుడు. అక్షరాలు తమని మంచి పదాలుగా మార్చమని ఎదురుచూసే సొగసరి కవి మన బోసుగారు. ఈ చేతితోనే పాలు బట్టాను, ఈ చేతితోనే బువ్వ పెట్టాను, ఈ చేతితోనే తలకు పోసాను, ఈ చేతితోనే కాళ్ళు బిసికాను, ఈ చేతితోనే పాడే మొయ్యాలా, ఈ చేతితోనే కొరివి పెట్టాలా. మంచు కొండల్లో చంద్రుని దగ్గర మొదలైన బోసుగారి కలం ఇప్పటి వరకు స్పృశించని భావోద్వేగం లేదు, రాయని ఆవేశం లేదు. పాటల్లో అక్షరాలను కుదించడం కాదు, తన రాతతో పాటల తలరాతను మార్చే కవి బోసుగారు. మౌనంగానే ఎదగాలని మొక్కసారి పొగడాలన్నా బోసుగారి కలం కదలాల్సిందే. పాట రాయడమంటే ప్రాసలో కవిత్వం రాయడం కాదు, సన్నివేశాన్ని ప్రేక్షకుడికి చేరవేయడమే పాట అంటారు. అక్షర అర్థాన్ని, స్వర మాధుర్యాన్ని సమతూకంలో అందించడంలో బోసుగారు నేర్పరి. హరిషడ్ వర్గాలని అల్లుకుంటూ తన పాటల్లో హితబోధ చేశారు. గణిత శాస్త్రాన్ని సైతం తన పాటలో మాటలుగా మార్చేశారు. పరభాషా పదాలను కూడా మనవారికి అలవాటు చేసి ఆ తుజే మోకర్తా అనిపించారు. ఆకాశం అమ్మాయి అయితే అంటూ ప్రేమ పాట అందుకుంటారు. ఆకాశం అమ్మాయి అయితే నీలా ఉంటుందే, నీలా ఉంటుందే. వినపడని పాటకు సిందేసి తోలుబొమ్మలం అని అసలైన మనిషి బతుకు చిత్రం చూపిస్తారు. డుంగురు డుంగురు డుముకో డుంగురు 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 డుముకో డుంగురు డుంగురు డుంగురు. అమ్మ పాడే లాలిపాట అయినా, అమ్మ కోసం పాడే అమ్మ పాట అయినా బోసుగారు రాస్తే అది చిరకాలం నిలబడిపోతుంది. కమ్మని బువ్వను కలిపిన చేతిని దేవత అంటున్నా, కన్నుల నీటిని తుడిచిన వేలికి కోవెల కడుతున్నా, జోలలు మీరే పాడారుగా ఆ జాలిని మరచిపోలేనుగా, మీరూపిన ఆ ఊయల నా హృదయ పులయలలో పదిలము కదా. ఇది ప్రేమ ప్రేమ తిరిగొచ్చే తీయగా, ఇది ప్రేమ ప్రేమ ఎదురొచ్చే హాయిగా. బోసుగారి మాటలు పాటల గురించి పొగడాలంటే గంటలే కాదు, రోజులు సరిపోవు. వేల కొద్ది పాటలు రాసిన బోసుగారు ఇప్పుడు నాటు నాటు అంటూ తెలుగు పాటను గోల్డెన్ గ్లోబ్ అండ్ ఆస్కార్ వేదికలపై వరకు తీసుకెళ్లి హే బిడ్డా ఇది నా అడ్డా అని గర్వంగా నిలబడ్డారు. మన సినిమా పాటల తోటమాలి మన చంద్రబోస్ గారు. నాటు నాటు అంటూ అచ్చ తెలుగు పదాలతో రాసిన ఈ పాట ప్రపంచమంతా మార్మోగింది. ఎందరో ఆశపడే ఆస్కార్ను సాకారం చేసింది. ప్రపంచ వేదికపై తెలుగు పాట వెలిగింది. తెలుగువాడు గర్వపడేలా చేసిన సినీ పాటల కవి మన చంద్రబోస్ గారికి శుభాకాంక్షలు. మరియు మనకు భాషని, భావాన్ని, భావుకతని మర్చిపోకుండా తన పాటతో గుర్తు చేస్తున్నందుకు కృతజ్ఞతలు చెప్పుదాం. Ladies and gentlemen, please put your hands together for the Oscar-winning lyricist Sri Chandrabose Garu.